ओके स्टूडेंट्स ना इपड़े स्टिर्लिंग्स फार्मूला स्टेट एंड प्रूव स्टिर्लिंग्स फार्मूला स्टेटमेंट स्टेटमेंट ऑफ स्टिर्लिंग फार्मूला एफ ऑफ ए प्लस यूएच एफ ऑफ ए प्लस यूएच इक्वल्स टू एफ ऑफ ए प्लस यूएच इक्वल्स टू एफ ऑफ जीरो प्लस यू इंटू एफ ऑफ जीरो प्लस यू इंटू डेल्टा एफ ऑफ जीरो प्लस डेल्टा एफ ऑफ माइनस वन बाय टू फैक्ट बाय टू टू ओनली प्लस यू स्क्वेयर बाय टू फैक्टोरियल इंटू डेल्टा स्क्वेयर एफ ऑफ माइनस वन प्लस यू इंटू यू स्क्वेयर माइनस वन बाय यू इंटू यू स्क्वेयर माइनस वन बाय थ्री फैक्टोरियल इंटू डेल्टा क्यूब एफ ऑफ माइनस वन प्लस डेल्टा क्यूब एफ ऑफ माइनस टू बाय टू प्लस यू इन यू स्क्वेयर इंटू यू स्क्वेयर माइनस वन बाय फोर फैक्टोरियल यू स्क्वेयर इंटू यू स्क्वेयर माइनस वन बाय फोर फैक्टोरियल इंटू डेल्टा पवर फोर एफ ऑफ माइनस टू प्लस सो इधे मन की फार्मुला स्टिर्लिंग्स फार्मुला स्टिर्लिंग फार्मुला डेराइव चेयडानिकी स्टिर्लिंग फार्मुला डेराइव चेयडानिकी गॉस फॉरवर्ड फार्मुला गॉस बैकवर्ड फार्मूला ये रेंडु तीसुकुंटा ये रेंडु फार्मुलनी कूडा टर्म बाय टर्म एवरेज चेसी सिंप्लीफाई चेस्ते गनुक टर्म बाय टर्म एवरेज चेसी सिंप्लीफाई चेस्ते गनुक वच्चेटटुवंटि ई फार्मूलाने बस अदे स्टिर्लिंग फार्मूला अनि चेप्पि अंटाम फ्रम गॉस फॉरवर्ड फार्मूला एफ ऑफ ए प्लस यूएच फ्रम गॉस फॉरवर्ड फार्मूला एफ ऑफ ए प्लस यूएच ईक्वल टू एफ ऑफ जीरो प्लस यू इन यू यूसी वन एफ ऑफ जीरो प्लस यूसी वन डेल्टा एफ ऑफ जीरो प्लस यूसी टू प्लस यूसी टू डेल्टा स्क्वेयर एफ ऑफ माइनस वन प्लस यू प्लस वन सी थ्री यू प्लस वन सी थ्री डेल्टा क्यूब एफ ऑफ माइनस वन प्लस यू प्लस वन सी फोर यू प्लस वन सी फोर डेल्टा पवर फोर एफ ऑफ माइनस टू प्लस वन फार्मूला वन अंटे नेक्स्ट फ्रम गॉस बैकवर्ड फार्मूला फ्रम गॉस बैकवर्ड फार्मूला एफ ऑफ ए प्लस यूएच इक्वल्स टू एलएचएस एफ ऑफ ए प्लस यूएच इक्वल्स टू एलएचएस एफ ऑफ ए प्लस यूएच इक्वल्स टू एफ ऑफ जीरो प्लस यूसी वन इंटू डेल्टा एफ ऑफ माइनस वन यूसी वन इंटू डेल्टा एफ ऑफ माइनस वन प्लस यू प्लस वन सी टू यू प्लस वन सी टू डेल्टा स्क्वेयर एफ ऑफ माइनस वन प्लस यू प्लस वन सी थ्री डेल्टा क्यूब एफ ऑफ माइनस टू प्लस यू प्लस टू सी फोर यू प्लस टू सी फोर डेल्टा पवर फोर एफ ऑफ माइनस टू प्लस ई फार्मूला टू अनि अनुकुंटे गनुक ఈ రెండు ఫార్ములాల్లో ఉన్నటువంటి ఎల్హెచ్ఎస్ ని ఎల్హెచ్ఎస్ వైపు ఆర్హెచ్ఎస్ ని ఆర్హెచ్ఎస్ లో ఉన్న టర్మ్ బై టర్మ్ ఫస్ట్ టర్మ్ కి ఫస్ట్ టర్మ్ కి ఆర్హెచ్ఎస్ లో సెకండ్ టర్మ్ కి సెకండ్ టర్మ్ కి ఇలా టర్మ్ బై టర్మ్ యావరేజ్ తీసుకొని సింప్లిఫై చేయాలి మరి టేకింగ్ యావరేజ్ ఆఫ్ అబౌవ్ టూ ఫార్ములా టేకింగ్ యావరేజ్ ఆఫ్ అబౌవ్ టూ ఫార్ములా దట్ ఈస్ టేకింగ్ యావరేజ్ ఆఫ్ అబౌవ్ టూ ఫార్ములా దట్ ఈస్ वन प्लस टू बै टू वन प्लस टू बै टू एम्प्लाइज मैं एलहेचस ईक्वस्टे एलहेचस रेंडिटलो एफ ऑफ ए प्लस यूहेच एफ ऑफ ए प्लस यूहेच प्लस एफ ऑफ ए प्लस यूहेच बै टू अंटे एफ ऑफ ए प्लस यूहेच वस्तुंदि एफ ऑफ ए प्लस यूहेच वस्तुंदि मैं आरहेचस लो फस्ट टर्म रेंडिटलोनु कूडा फस्ट टर्म एफ ऑफ जीरो రెండిట్లో కూడా ఎఫ్ ఆఫ్ జీరో కాబట్టి ఎఫ్ ఆఫ్ జీరో ప్లస్ ఎఫ్ ఆఫ్ జీరో బై టూ అంటే ఎఫ్ ఆఫ్ జీరో అవుతుంది ఫస్ట్ టర్మ్ సెకండ్ టర్మ్కి వచ్చేసరికి ఫార్వర్డ్ ఫార్ములాలో యూసీ వన్ డెల్టా ఎఫ్ ఆఫ్ జీరో బ్యాక్వర్డ్ ఫార్ములాలో యూసీ వన్ డెల్టా ఎఫ్ ఆఫ్ మైనస్ వన్ మరి రెండిట్లో యూసీ వన్ కామన్ తీసినట్లయితే
డెల్టా ఎఫ్ ఆఫ్ జీరో ప్లస్ డెల్టా ఎఫ్ ఆఫ్ మైనస్ వన్ బై టూ. డెల్టా ఎఫ్ ఆఫ్ జీరో ప్లస్ డెల్టా ఎఫ్ ఆఫ్ మైనస్ వన్ బై టూ. నెక్స్ట్ థర్డ్ టర్మ్కి యావరేజ్ థర్డ్ టర్మ్ ఇక్కడ ఫార్వర్డ్లో యూసీ టూ డెల్టా స్క్వేర్ ఎఫ్ ఆఫ్ మైనస్ వన్, బ్యాక్వర్డ్లో యూ ప్లస్ వన్ సీ టూ డెల్టా స్క్వేర్ ఎఫ్ ఆఫ్ మైనస్ వన్. మరి డెల్టా స్క్వేర్ ఎఫ్ ఆఫ్ మైనస్ వన్ కామన్ తీసినట్లయితే యూసీ టూ ప్లస్ యూ ప్లస్ వన్ సీ టూ బై టూ, యూసీ టూ ప్లస్ యూ ప్లస్ వన్ సీ టూ బై టూ ఇంటూ డెల్టా స్క్వేర్ ఎఫ్ ఆఫ్ మైనస్ వన్. నెక్స్ట్ టర్మ్ ఫోర్త్ టర్మ్ తీసుకుంటే ఫోర్త్ టర్మ్ అండ్ లాస్ట్ టర్మ్ ఫోర్త్ టర్మ్ యూ ప్లస్ వన్ సీ త్రీ డెల్టా క్యూబ్ ఎఫ్ ఆఫ్ మైనస్ వన్, బ్యాక్వర్డ్లో యూ ప్లస్ వన్ సీ త్రీ డెల్టా క్యూబ్ ఎఫ్ ఆఫ్ మైనస్ టూ. యూ ప్లస్ వన్ సీ త్రీ రెండింటిలో కామన్. మరి యూ ప్లస్ వన్ సీ త్రీ కామన్ తీస్తే డెల్టా క్యూబ్ ఎఫ్ ఆఫ్ మైనస్ వన్ ప్లస్ టూ ప్లస్ డెల్టా క్యూబ్ ఎఫ్ ఆఫ్ మైనస్ టూ బై టూ బై టూ. నెక్స్ట్ లాస్ట్ టర్మ్ ఇక్కడ నెక్స్ట్ లాస్ట్ టర్మ్ ఏంటంటే యూ ప్లస్ ఫార్వర్డ్లో యూ ప్లస్ వన్ సీ ఫోర్ డెల్టా పవర్ ఫోర్ ఎఫ్ ఆఫ్ మైనస్ టూ, బ్యాక్వర్డ్లో యూ ప్లస్ టూ సీ ఫోర్ డెల్టా పవర్ ఫోర్ ఎఫ్ ఆఫ్ మైనస్ టూ. ఈ రెండింటిలో డెల్టా పవర్ ఫోర్ ఎఫ్ ఆఫ్ మైనస్ టూ కామన్ తీస్తాం. అంటే కామన్ తీసినట్లయితే యూ ప్లస్ వన్ సీ ఫోర్ యూ ప్లస్ వన్ సీ ఫోర్ ప్లస్ యూ ప్లస్ టూ సీ ఫోర్ బై టూ ఇంటూ డెల్టా పవర్ ఫోర్ ఎఫ్ ఆఫ్ మైనస్ టూ ప్లస్ వన్. ఇలా మనకి యావరేజ్ చేయగా వచ్చినటువంటి ఫార్ములా ఇది. ఇప్పుడు ఒక్కొక్క కోఎఫిషియంట్ని సింప్లిఫై చేయాలి. సింప్లిఫై చేస్తే నౌ సింప్లిఫై ద కోఎఫిషియంట్స్ ఆఫ్ అబవ్ ఫార్ములా. నౌ సింప్లిఫై ద కోఎఫిషియంట్స్ ఆఫ్ అబవ్ ఫార్ములా. సింప్లిఫై చేసినట్లయితే ఒక్కొక్క కోఎఫిషియంట్ ఇక్కడ చూసినట్లయితే యూసీ వన్ ఫస్ట్ వన్ యూసీ వన్ ఈక్వల్స్ టు యూసీ వన్ ఈక్వల్ టు యూ. సింప్లిఫై ద కోఎఫిషియంట్స్ ఆఫ్ అబవ్ ఫార్ములా. యూసీ వన్ ఈక్వల్ టు ఫస్ట్ కోఎఫిషియంట్ యూసీ వన్ ఈక్వల్ టు యూ. నెక్స్ట్ సెకండ్ వన్ ఏంటంటే యూసీ టూ ప్లస్ యూ ప్లస్ వన్ సీ టూ బై టూ, యూసీ టూ ప్లస్ యూ ప్లస్ వన్ సీ టూ బై టూ ఈక్వల్ టు యూసీ టూ అంటే యూ ఇంటూ యూ మైనస్ వన్ బై టూ ఫ్యాక్టోరియల్ ప్లస్ యూ ప్లస్ వన్ ఇంటూ యూ ఇన్ యూ బై టూ. సింప్లిఫై చేసినట్లయితే కనుక వన్ బై టూ కామన్, వన్ బై టూ ఎలాగ కామన్ యూ బై టూ కూడా కామన్ తీసినట్లయితే యూ బై టూ కామన్ తీ యూ మైనస్ వన్ ప్లస్ యూ ప్లస్ వన్ యూ మైనస్ వన్ ఫస్ట్ టర్మ్లో యూ మైనస్ వన్ మిగులుతుంది ప్లస్ యూ రెండో దాంట్లో యూ ప్లస్ వన్ ప్లస్ యూ ప్లస్ వన్. మరి రెండిట్లో ప్లస్ వన్ మైనస్ వన్ క్యాన్సిల్ అయిపోతుంది టూ యూ వస్తుంది. మరి టూ యూలో డినామినేటర్లో టూ ఉంది, ఫైనల్గా యూ బై టూ యూ స్క్వేర్ బై టూ వస్తుంది యూ స్క్వేర్ బై టూ. నెక్స్ట్ థర్డ్ క్వశ్చన్ అంతే యూ స్క్వేర్ యూ స్క్వేర్ బై టూ. నెక్స్ట్ థర్డ్ క్వశ్చన్ నెక్స్ట్ థర్డ్ క్వశ్చన్ నెక్స్ట్ థర్డ్ క్వశ్చన్ ఏంటంటే యూ ప్లస్ వన్ సీ త్రీ యూ ప్లస్ వన్ సీ త్రీ యూ ప్లస్ వన్ ఇంటూ యూ ఇంటూ యూ మైనస్ వన్. ఇంకా సింప్లెస్ట్ ఫార్మ్ అదే ఇంతగా ఇలా ఉంచేస్తాం, లేదా మల్టిప్లై చేస్తే యూ ఇంటూ యూ స్క్వేర్ మైనస్ వన్ బై త్రీ ఫ్యాక్టోరియల్ యూ ఇంటూ యూ స్క్వేర్ మైనస్ వన్ బై త్రీ ఫ్యాక్టోరియల్. నెక్స్ట్ ఫోర్త్ క్వశ్చన్ యూ ప్లస్ వన్ సీ ఫోర్ ప్లస్ యూ ప్లస్ టూ సీ ఫోర్ యూ ప్లస్ వన్ సీ ఫోర్ ప్లస్ యూ ప్లస్ టూ సీ ఫోర్ బై టూ ఈక్వల్స్ టు వన్ బై టూ కామన్ తీసిన తర్వాత వన్ బై టూ ఎలాగో బయట ఉంటుంది. మరి రెండింటిలో కామన్గా ఏముంటుందంటే యూ ప్లస్ వన్ ఇంటూ యూ ఇంటూ యూ మైనస్ వన్ బై ఫోర్ ఫ్యాక్టోరియల్ కామన్ తీస్తాం. మరి అలా కామన్ తీసిన తర్వాత
यू प्लस टू उंटदि मुंदु टर्म लो रेंडो टर्म लो यू प्लस टू उंटदि यू माइनस टू यू प्लस टू बै टू अनेदि कूडा उंदि काबट्टि टू यू बै टू अंटे यू मिगुलुतुंदि अंटे फाइनल गा यू स्क्वेर फाइनल गा यू स्क्वेर इंटू यू स्क्वेर माइनस वन बै फोर फैक्टोरियल मिगुलुतुंदि यू स्क्वेर इंटू यू स्क्वेर माइनस वन बै फोर फैक्टोरियल మరి ఇలా క్వశ్చన్స్ అన్నీ సింప్లిఫై చేసాం. ఈ సింప్లిఫై చేసిన క్వశ్చన్స్ని పై ఫార్ములాలో రీప్లేస్ చేస్తాం అన్నమాట. సబ్స్టిట్యూట్ ద సింప్లిఫైడ్ క్వశ్చన్స్, సబ్స్టిట్యూట్ ద సింప్లిఫైడ్ క్వశ్చన్స్, సబ్స్టిట్యూట్ ద సింప్లిఫైడ్ క్వశ్చన్స్, సబ్స్టిట్యూట్ ద సింప్లిఫైడ్ వాల్యూస్ ఇన్ అబవ్ ఫార్ములా, వి గెట్ ద స్టిర్లింగ్స్ ఫార్ములా. ఫార్ములా మనకి డైరెక్ట్గానే స్టిర్లింగ్ ఫార్ములా అనేది వస్తుంది. ఏంటో ఫార్ములా అంటే ఎఫ్ ఆఫ్ ఏ ప్లస్ యూహెచ్ ఈక్వల్స్ టు ఎఫ్ ఆఫ్ ఏ ప్లస్ యూహెచ్ ఈక్వల్స్ టు ఎఫ్ ఆఫ్ జీరో ప్లస్ యూ ఇంటూ డెల్టా ఎఫ్ ఆఫ్ జీరో ప్లస్ డెల్టా ఎఫ్ ఆఫ్ మైనస్ వన్ బై టూ ప్లస్ యూ స్క్వేర్ బై టూ ఫ్యాక్టోరియల్ ఇంటూ డెల్టా స్క్వేర్ ఎఫ్ ఆఫ్ మైనస్ వన్ ప్లస్ యూ ఇంటూ యూ స్క్వేర్ మైనస్ వన్ బై త్రీ ఫ్యాక్టోరియల్ యూ ఇంటూ యూ స్క్వేర్ మైనస్ వన్ బై త్రీ ఫ్యాక్టోరియల్ ఇంటూ డెల్టా క్యూబ్ ఎఫ్ ఆఫ్ మైనస్ వన్ ప్లస్ డెల్టా క్యూబ్ ఎఫ్ ఆఫ్ మైనస్ టూ బై టూ ప్లస్ యూ స్క్వేర్ ఇంటూ యూ స్క్వేర్ మైనస్ వన్ బై ఫోర్ ఫ్యాక్టోరియల్ ఇంటూ డెల్టా పవర్ ఫోర్ ఎఫ్ ఆఫ్ మైనస్ టూ ప్లస్ అయితే ఈ ఫార్ములాలో ఏంటంటే సింపుల్గా గుర్తుపెట్టుకోవాల్సింది యావరేజ్ టర్మ్స్ అనేవి ఈవెన్ పొజిషన్స్లో వస్తాయి. అంటే ఈవెన్ పొజిషన్స్ అంటే సెకండ్ టర్ము ఫోర్త్ టర్ము వస్తే సిక్స్త్ టర్మ్లో వస్తాయి. అంటే డెల్టా ఎఫ్ ఆఫ్ జీరో ప్లస్ డెల్టా ఎఫ్ ఆఫ్ మైనస్ వన్ బై టూ నెక్స్ట్ ఫోర్త్ టర్మ్లో కూడా అలాగే డెల్టా క్యూబ్ ఎఫ్ ఆఫ్ మైనస్ వన్ ప్లస్ డెల్టా క్యూబ్ ఎఫ్ ఆఫ్ మైనస్ టూ బై టూ నెక్స్ట్ రాస్తే కనుక సిక్స్త్ టర్మ్లో కూడా అలాగే వస్తాయి. డెల్టా పవర్ ఫైవ్ ఎఫ్ ఆఫ్ మైనస్ టూ ప్లస్ డెల్టా పవర్ ఫైవ్ ఎఫ్ ఆఫ్ మైనస్ త్రీ బై టూ అని వస్తుంటుంది. అలాగే క్వశ్చన్స్ తీసుకున్నట్టయితే యూ యూ స్క్వేర్ యూ అనేది యూ యూ స్క్వేర్ అనేవి సైక్లిక్ ఆర్డర్లో అలా వస్తూనే ఉంటాయి. యూ తర్వాత నెక్స్ట్ యూ స్క్వేర్ వస్తుంది, నెక్స్ట్ మళ్ళీ యూ వస్తుంది, నెక్స్ట్ మళ్ళీ యూ స్క్వేర్ వస్తుంది. అంటే ఏంటంటే యూ యూ స్క్వేర్ సైక్లిక్ ఆర్డర్లో అలా వస్తూనే ఉంటాయి. ఒకసారి యూ స్క్వేర్ మైనస్ వన్ వచ్చిందంటే అది అలా కంటిన్యూ అవుతూనే ఉంటుంది. నెక్స్ట్ ఇక్కడ మనకి కోఎఫిషియంట్ లాస్ట్ టర్మ్లో కోఎఫిషియంట్ కనుక రాయాలనుకుంటే యూ ఇంటూ యూ స్క్వేర్ మైనస్ వన్ ఇంటూ యూ స్క్వేర్ మైనస్ ఫోర్ అవుతుంది బై ఫైవ్ ఫ్యాక్టోరియల్. అంటే యూ యూ యూకండి యూ స్క్వేర్కి సైక్లిక్ ఆర్డర్ ఉంటుంది అనేది గుర్తుపెట్టుకోగలిగితే ఫార్ములా కోఎఫిషియంట్స్ కూడా ఈజీగానే గుర్తుంటాయి. అది ఇక్కడ గుర్తుపెట్టుకోవాల్సింది యూ స్క్వేర్ మైనస్ వన్ ఒకసారి వచ్చిందంటే అలా కంటిన్యూ అవుతూ ఉంటుంది. యూ స్క్వేర్ మైనస్ వన్ తర్వాత యూ స్క్వేర్ మైనస్ ఫోర్ వస్తుంది, అది కూడా అలా కంటిన్యూ అవుతూనే ఉంటుంది. అవన్నీ రాయాలంటే మనకి ఎయిత్ బ్యాక్ డిఫరెన్స్ టేబుల్లో ఎయిత్ అంటే డెల్టా పవర్ ఎయిట్ వరకు వస్తే కానీ ఇవన్నీ మనం రాయలేము. మోస్ట్లీ ప్రాబ్లమ్స్ అన్నీ డెల్టా పవర్ ఫైవ్ సిక్స్తోనే ఆగిపోతాయి. కాబట్టి నెక్స్ట్ ఫార్ములా ఏంటంటే నెక్స్ట్ ఎక్స్ప్లెయిన్ చేయండి. నెక్స్ట్ మనం డిస్కస్ చేయబోయే నెక్స్ట్ ఫార్ములా ఏంటంటే బెసెల్స్ ఫార్ములా, బెసెల్స్ ఇంటర్పోలేషన్ ఫార్ములా. మరి స్టేట్ అండ్ ప్రూవ్ బెసెల్స్ ఫార్ములా అని ఇస్తుంటాడు జనరల్గా ఎగ్జామ్లో. మరి స్టేట్మెంట్ ఇక్కడ ఏంటంటే ఎఫ్ ఆఫ్ ఏ ప్లస్ యూహెచ్ ఈక్వల్స్ టు ఎఫ్ ఆఫ్ ఏ ప్లస్ యూహెచ్ ఈక్వల్స్ టు ఎఫ్ ఆఫ్ వన్ ప్లస్ ఎఫ్ ఆఫ్ జీరో బై టూ నెక్స్ట్ టర్మ్ యూ మైనస్ వన్ బై టూ ఇంటూ డెల్టా ఎఫ్ ఆఫ్ జీరో యూ మైనస్ వన్ బై టూ ఇంటూ డెల్టా ఎఫ్ ఆఫ్ జీరో ప్లస్ యూ ఇంటూ యూ మైనస్ వన్ బై టూ ఫ్యాక్టోరియల్ ఇంటూ యూ ఇంటూ యూ మైనస్ వన్ బై టూ ఫ్యాక్టోరియల్ ఇంటూ డెల్టా స్క్వేర్ ఎఫ్ ఆఫ్ జీరో ప్లస్ డెల్టా స్క్వేర్ ఎఫ్ ఆఫ్ మైనస్ వన్ బై టూ ప్లస్ యూ ఇంటూ యూ మైనస్ వన్ బై టూ ఇంటూ యూ మైనస్ వన్ బై త్రీ ఫ్యాక్టోరియల్ ఇంటూ డెల్టా క్యూబ్ ఎఫ్ ఆఫ్ మైనస్ వన్ ప్లస్
u plus 1 into u into u minus 1 into u minus 2 by 4 factorial into delta power 4 f of minus 1 plus delta power 4 f of minus 2 by 2 plus so on. ఇది మనకి బెస్సెల్స్ ఫార్ములా అని చెప్పి అంటాము. ఇది కూడా స్టిర్లింగ్ ఫార్ములా లాగే గాస్ ఫార్వర్డ్కి గాస్ బ్యాక్వర్డ్ ఫార్ములాకి టర్మ్ బై టర్మ్ యావరేజ్ చేయడం వల్లే వస్తుంది. కాకపోతే ఇక్కడ గాస్ బ్యాక్వర్డ్ ఫార్ములాలో కొద్దిగా మాడిఫికేషన్స్ చేయాల్సి ఉంటుంది. మరి ఆ మాడిఫికేషన్స్ ఏంటి అనేది ఇప్పుడు రాసినప్పుడు చూద్దాం. నెక్స్ట్ వన్ ఇక్కడ ఫ్రమ్ గాస్ ఫార్వర్డ్ ఫార్ములా నుంచి ఎఫ్ ఆఫ్ ఏ ప్లస్ యూహెచ్ ఈక్వల్స్ టు ఫ్రమ్ గాస్ ఫార్వర్డ్ ఫార్ములా ఫ్రమ్ గాస్ ఫార్వర్డ్ ఫార్ములా ఎఫ్ ఆఫ్ ఏ ప్లస్ యూహెచ్ ఈక్వల్స్ టు ఫ్రమ్ గాస్ ఫార్వర్డ్ ఫార్ములా ఎఫ్ ఆఫ్ ఏ ప్లస్ యూహెచ్ ఈక్వల్స్ టు ఎఫ్ ఆఫ్ జీరో ప్లస్ యూసీ వన్ డెల్టా ఎఫ్ ఆఫ్ మైనస్ వన్ ప్లస్ యూ ప్లస్ వన్ సీ టూ డెల్టా స్క్వేర్ ఎఫ్ ఆఫ్ మైనస్ వన్ ప్లస్ యూ ప్లస్ వన్ సి త్రీ. సారీ, నెక్స్ట్ టర్మ్ యూ ప్లస్ వన్ సి త్రీ డెల్టా క్యూబ్ ఎఫ్ ఆఫ్ మైనస్ వన్ ప్లస్ యూ ప్లస్ వన్ సి ఫోర్ డెల్టా పవర్ ఫోర్ ఎఫ్ ఆఫ్ మైనస్ టూ ప్లస్ వన్. మరి ఇది గాస్ ఫార్వర్డ్ ఫార్ములా అవుతుంది. మరి గాస్ ఫార్వర్డ్ ఫార్ములా తర్వాత గాస్ బ్యాక్వర్డ్ ఫార్ములా తీసుకోవాలి. ఫ్రమ్ గాస్ బ్యాక్వర్డ్ ఫార్ములా ఫ్రమ్ గాస్ బ్యాక్వర్డ్ ఫార్ములా ఎఫ్ ఆఫ్ ఏ ప్లస్ యూహెచ్ ఈక్వల్స్ టు ఎఫ్ ఆఫ్ ఏ ప్లస్ యూహెచ్ ఈక్వల్స్ టు ఎఫ్ ఆఫ్ జీరో ప్లస్ యూసీ వన్ డెల్టా ఎఫ్ ఆఫ్ మైనస్ వన్ ప్లస్ యూ ప్లస్ వన్ సీ టూ యూ ప్లస్ వన్ సీ టూ యూసీ వన్ డెల్టా ఎఫ్ ఆఫ్ మైనస్ వన్ ప్లస్ యూ ప్లస్ టూ సీ యూ ప్లస్ వన్ సీ టూ డెల్టా స్క్వేర్ ఎఫ్ ఆఫ్ మైనస్ వన్ ప్లస్ యూ ప్లస్ వన్ సీ త్రీ యూ ప్లస్ వన్ సీ త్రీ డెల్టా క్యూబ్ ఎఫ్ ఆఫ్ మైనస్ టూ ప్లస్ యూ ప్లస్ టూ సీ ఫోర్ డెల్టా పవర్ ఫోర్ ఎఫ్ ఆఫ్ మైనస్ టూ ప్లస్ వన్. మరి ఇది మనకి ఏంటంటే గాస్ బ్యాక్వర్డ్ ఫార్ములా అంటాము. ఈ గాస్ బ్యాక్వర్డ్ ఫార్ములా నుంచి చిన్న మాడిఫికేషన్ ఏంటంటే ఇక్కడ ఆరిజిన్ అన్నట్టు జనరల్గా ఫార్ములా అనేది ఏ ఎంట్రీతో బిగిన్ అవుతుందో ఆ ఎంట్రీలో ఉన్న ఆర్గ్యుమెంట్ని ఆరిజిన్ అంటారు. అంటే ఇక్కడ బ్యాక్వర్డ్ ఫార్ములా ఎఫ్ ఆఫ్ జీరోతో బిగిన్ అవుతుంది. మరి ఎఫ్ ఆఫ్ జీరోతో బిగిన్ అయినటువంటి ఈ ఎంట్రీలో అంటే ఈ ఫార్ములాకి ఆరిజిన్ ఏంటంటే జీరో. మరి ఆ జీరో అనే ఆ సెంటర్ని జీరో అనే దాన్ని ఆరిజిన్ అని చెప్పి డిఫైన్ చేస్తాము. ఈ ఆరిజిన్ అనేది ఇక్కడ వన్గా మారుస్తాం. అంటే గాస్ బ్యాక్వర్డ్ ఫార్ములాలో ఆరిజిన్ని జీరో నుంచి వన్కి షిఫ్ట్ చేస్తాం. మరి అలాగే ఇక్కడ ఆరిజిన్ అనే ఒక యూనిట్ ఎప్పుడైతే ఫార్వర్డ్ అయిందో కోఎఫిషియెంట్స్ ఒక యూనిట్ బ్యాక్వర్డ్లో అంటే ఒక యూనిట్ తగ్గిస్తాం. అందుకని షిఫ్టింగ్ ద ఆరిజిన్ ఫ్రమ్ షిఫ్టింగ్ ద ఆరిజిన్ ఫ్రమ్ షిఫ్టింగ్ ద ఆరిజిన్ ఫ్రమ్ జీరో టు వన్ షిఫ్టింగ్ ద ఆరిజిన్ ఫ్రమ్ షిఫ్టింగ్ ద ఆరిజిన్ ఫ్రమ్ షిఫ్టింగ్ ద ఆరిజిన్ ఫ్రమ్ షిఫ్టింగ్ ద ఆరిజిన్ ఫ్రమ్ జీరో టు వన్ అండ్ రీప్లేస్ యూ బై రీప్లేస్ రీప్లేస్ యూ బై యూ మైనస్ వన్ ఇన్ గాస్ బ్యాక్వర్డ్ ఫార్ములా ఇన్ గాస్ బ్యాక్వర్డ్ ఫార్ములా. ఇది గాస్ బ్యాక్వర్డ్ ఫార్ములా. మరి ఇప్పుడు ఫార్ములా ఏమవుతుందంటే ఎఫ్ ఆఫ్ ఏ ప్లస్ యూహెచ్ ఈక్వల్స్ టు ఎఫ్ ఆఫ్ ఏ ప్లస్ యూహెచ్ ఈక్వల్స్ టు ఎఫ్ ఆఫ్ వన్ ఆర్హెచ్ఎస్లో ఎఫ్ ఆఫ్ వన్ ప్లస్ యూ మైనస్ వన్ సీ వన్ డెల్టా ఎఫ్ ఆఫ్ జీరో యూ మైనస్ వన్ సీ వన్ డెల్టా ఎఫ్ ఆఫ్ జీరో ప్లస్ యూసీ టూ డెల్టా స్క్వేర్ ఎఫ్ ఆఫ్ జీరో యూసీ టూ డెల్టా స్క్వేర్ ఎఫ్ ఆఫ్ జీరో ప్లస్ యూసీ త్రీ డెల్టా క్యూబ్ ఎఫ్ ఆఫ్ మైనస్ వన్ యూసీ త్రీ డెల్టా క్యూబ్ ఎఫ్ ఆఫ్ మైనస్ వన్ ప్లస్ యూ ప్లస్ వన్ సీ ఫోర్ యూ ప్లస్ వన్ సీ ఫోర్
डेल्टा पावर फोर एफ ऑफ माइनस वन प्लस वन इला मॉडिफाई चेस्तू वच्चिनी फार्मुलानी गॉस फॉरवर्ड फार्मुला तो एवरेज चेयाली। मैं एवरेज चेसिनट्लयिते टेकिंग एवरेज वन अंड टू टेकिंग एवरेज ऑफ वन अंड टू दट वन प्लस टू बै टू इंप्लाइज एलएचएस एफ ऑफ ए प्लस यूएच एलएचएस एफ ऑफ ए प्लस यूएच होता है एफ ऑफ ए प्लस यूएच मैं आरएचएस తీసుకుంటే आरएचएस లో ఫస్ట్ టర్మ్ एफ ऑफ वन प्लस एफ ऑफ जीरो बै टू एफ ऑफ वन प्लस एफ ऑफ जीरो बै टू प्लस यू माइनस वन यूसी वन यूसी वन प्लस यू माइनस वन सी वन बै टू एफ ऑफ जीरो प्लस एफ ऑफ वन प्लस एफ ऑफ जीरो बै टू प्लस यूसी वन प्लस यू माइनस वन सी वन बै टू डेल्टा एफ ऑफ जीरो प्लस यूसी टू इंटू डेल्टा स्क्वेयर एफ ऑफ माइनस वन प्लस डेल्टा स्क्वेयर एफ ऑफ जीरो बै टू प्लस यू प्लस वन सी थ्री प्लस यूसी थ्री बै टू यू प्लस वन सी थ्री प्लस यूसी थ्री बै टू इंटू डेल्टा क्यूब एफ ऑफ माइनस वन प्लस यू प्लस वन सी फोर प्लस यू प्लस वन सी फोर डेल्टा पावर फोर एफ ऑफ माइनस टू प्लस डेल्टा पावर फोर एफ ऑफ माइनस वन बै टू प्लस मरी इदी फार्मुला वच्चिनटुवंटि क्वेश्चन्स इंका सिंप्लीफाई चेसी रासिनट्लयिते ई फार्मुलाने मनं बेसल्स फार्मुलागा डिफाइन चेस्तां। मरि इक्कड क्वेश्चन्स लो नौ सिंप्लीफाई द क्वेश्चन्स फस्ट वन यूसी वन प्लस यू प्लस यू माइनस वन सी वन बै टू यूसी वन प्लस यू माइनस वन सी वन बै टू ईक्वल टू नाउ सिंप्लीफाई द क्वेश्चन्स यूसी वन प्लस यू माइनस वन सी वन बै टू यूसी वन प्लस यू माइनस वन सी वन बै टू ईक्वल टू यू प्लस यू माइनस वन बै टू दट यू टू यू माइनस वन बै टू अंत टू तो डिवाइड चेस्ते यू माइनस वन बै टू। नेक्स्ट सेकंड क्वेश्चन यूसी टू ईक्वल्स टू यू इंटू यू माइनस वन बै टू टू फैक्टोरियल आर टू। नेक्स्ट थर्ड क्वेश्चन यू प्लस वन सी थ्री प्लस यूसी थ्री बै टू दट ईक्वल्स टू वन बै टू बैठ तीसेस्ते यू प्लस वन सी थ्री अंटे यू प्लस वन इंटू यू माइनस वन बै थ्री फैक्टोरियल यूसी थ्री अंटे यू इंटू यू माइनस वन इंटू यू माइनस टू बै थ्री फैक्टोरियल। मरी रेंडिटिलो कूडा कामन गा थ्री फैक्टोरियल डिनामिनेटर उंटदे न्यूमरेटर लो यू इंटू यू माइनस वन अंटे यू इंटू यू माइनस वन बै थ्री फैक्टोरियल कामन तीसां सिंप्लीफाई चेस्ते गनक यू इंटू यू माइनस वन बै टू इंटू यू माइनस वन बै थ्री फैक्टोरियल इध मन की थर्ड क्वेश्चन। नेक्स्ट फोर्थ क्वेश्चन तीसुकुंटे यू प्लस वन सी फोर यू प्लस वन सी फोर मैं यू प्लस वन सी फोर अंटे एक्सपेंशन रायटमे मैं एक्सपेंशन अंटे यू प्लस वन इंटू यू इंटू यू माइनस वन यू माइनस टू बै फोर फैक्टोरियल
ఇలా ఫోర్ కోఎఫిషియెంట్స్ని అందులో ఉన్న ఫార్ములాలో ఉన్నటువంటి ఫోర్ కోఎఫిషియెంట్స్ని సింప్లిఫై చేస్తే వచ్చిన వాల్యూస్ని ఆ ఫార్ములాలో సబ్స్టిట్యూట్ చేస్తే కనుక సబ్స్టిట్యూట్ ద సింప్లిఫైడ్ వాల్యూస్ సబ్స్టిట్యూట్ ద సింప్లిఫైడ్ వాల్యూస్ ఇన్ అబవ్ ఫార్ములా ఇన్ ద అబవ్ ఫార్ములా సబ్స్టిట్యూట్ ద సింప్లిఫైడ్ వాల్యూస్ ఇన్ ద అబవ్ ఫార్ములా సబ్స్టిట్యూట్ ద సింప్లిఫైడ్ వాల్యూస్ ఇన్ ద అబవ్ ఫార్ములా మరి ఇప్పుడు ఫార్ములా ఏమవుతుందంటే ఎల్హెచ్ఎస్ ఎఫ్ ఆఫ్ ఏ ప్లస్ యూహెచ్ ఆర్హెచ్ఎస్ ఈక్వల్స్ టు ఎఫ్ ఆఫ్ వన్ ప్లస్ ఎఫ్ ఆఫ్ జీరో బై టూ నెక్స్ట్ టర్మ్ యూ మైనస్ వన్ బై టూ ఇంటూ డెల్టా ఎఫ్ ఆఫ్ జీరో యూ మైనస్ వన్ బై టూ ఇంటూ డెల్టా ఎఫ్ ఆఫ్ జీరో ప్లస్ యూ ఇంటూ యూ మైనస్ వన్ బై టూ ఫ్యాక్టోరియల్ ఇంటూ డెల్టా స్క్వేర్ ఎఫ్ ఆఫ్ మైనస్ వన్ ప్లస్ డెల్టా స్క్వేర్ ఎఫ్ ఆఫ్ జీరో బై టూ డెల్టా స్క్వేర్ ఎఫ్ ఆఫ్ మైనస్ వన్ ప్లస్ డెల్టా స్క్వేర్ ఎఫ్ ఆఫ్ జీరో బై టూ నెక్స్ట్ క్వశ్చన్ యూ ఇంటూ యూ మైనస్ వన్ బై టూ యూ ఇంటూ యూ మైనస్ వన్ బై టూ యూ మైనస్ వన్ బై త్రీ ఫ్యాక్టోరియల్ ఇంటూ డెల్టా క్యూబ్ ఎఫ్ ఆఫ్ మైనస్ వన్ డెల్టా క్యూబ్ ఎఫ్ ఆఫ్ మైనస్ వన్ ప్లస్ యూ ప్లస్ వన్ ఇంటూ యూ ఇంటూ యూ మైనస్ వన్ ఇంటూ యూ మైనస్ టూ బై ఫోర్ ఫ్యాక్టోరియల్ ఇంటూ డెల్టా పవర్ ఫోర్ ఎఫ్ ఆఫ్ మైనస్ వన్ డెల్టా పవర్ ఫోర్ ఎఫ్ ఆఫ్ మైనస్ వన్ ప్లస్ డెల్టా పవర్ ఫోర్ ఎఫ్ ఆఫ్ మైనస్ టూ బై టూ ప్లస్ సెవెన్ ప్లస్ సెవెన్ మరి ఈ ఫార్ములాని మనం ఏమంటామంటే బెసెల్స్ ఫార్ములా అని చెప్పి అంటాం. మరి ఈ బెసెల్స్ ఫార్ములాలో ఏంటంటే యావరేజ్ టర్మ్స్ అనేవి ఆడ్ పొజిషన్స్లో వస్తాయి మరి ఆడ్ ఈ బెసెల్స్ ఫార్ములాలో యావరేజ్ టర్మ్స్ అనేవి ఆడ్ పొజిషన్స్లో వస్తాయి. అంటే ఫస్ట్ టర్ము థర్డ్ టర్ము ఫిఫ్త్ టర్మ్లో వస్తూ ఉంటాయి. మరి ఈవెన్ పొజిషన్స్లో ఏమొస్తుందంటే ఒక స్పెసిఫిక్ ఫ్యాక్టర్ యూ మైనస్ వన్ బై టూ అనే స్పెషల్ ఫ్యాక్టర్ అనేది వస్తూ ఉంటుంది. ఆ యూ మైనస్ వన్ బై టూని బాగా గుర్తుపెట్టుకోవాల్సి ఉంటుంది. మరి యూ మైనస్ వన్ బై టూ అనేది ఈవెన్ పొజిషన్స్లో అంటే సెకండ్ టర్ము ఫోర్త్ టర్ము ఉంటే నెక్స్ట్ సిక్స్త్ టర్మ్లో ఉంటుంది అన్నమాట. అయితే మీరు అబ్జర్వ్ చేసినట్లయితే యూ మైనస్ వన్ బై టూ నెక్స్ట్ టర్మ్లో లేదు, దానికంటే ముందు టర్ము అంటే యూ నెక్స్ట్ టర్మ్ యూ మైనస్ వన్ వస్తాయి. మరి నెక్స్ట్ టర్మ్కి వచ్చేసరికి ఈ యూ మైనస్ వన్ బై టూ అనే ఫ్యాక్టర్ ఇందులో అంటే యూ ఇంటూ యూ మైనస్ వన్ బై టూలో ఇంక్లూడ్ అయిపోతుంటుంది. మరి నెక్స్ట్ టర్మ్కి వచ్చేసరికి యూ మైనస్ వన్ బై టూని ఎలిమినేట్ చేస్తాం. మరి ఫోర్ ఫ్యాక్టర్స్ ఉండాలి, అంటే యూ కంటే దిగువకి ఒక ఫ్యాక్టరు, యూ మైనస్ వన్ బై టూ కంటే ఎగువకి ఒక ఫ్యాక్టరు, అంటే యూ మైనస్ వన్ తర్వాత యూ మైనస్ టూ, యూ కంటే ముందుగా ఉన్న ఫ్యాక్టర్ యూ ప్లస్ వన్, అంటే యూ ప్లస్ వన్ యూ మైనస్ టూ ఎడిషనల్గా వస్తాయి. ఇలా మనకి ఎడిషనల్గా ఇవి వస్తుంటాయి అన్నమాట. ఇలా మనం ఈ కోఎఫిషియెంట్స్ని వీటిని గుర్తుపెట్టుకోగలిగితే మనకి ఇదే ఈ ఫార్ములాని ఏమంటారంటే బెసెల్స్ ఫార్ములా అని చెప్పి అంటాం. ఓకే.